الحمد لله. الحمد لله الذي نحمده ونستعينه ونستغفره ونتوب إليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهد الله فهو مهتدي، ومن يضلل فلن تجد له وليا مرشدا. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن سيدنا محمدا عبده ورسوله. أما بعد، فيا عباد الله، أوصيكم ونفسي بتقوى الله عز وجل، فقد قال جل شأنه: يا أيها الذين آمنوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. އެންމެހާ ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ މާތް ﷲއަށް. އަޅަމެން އެކަލާނގެއަށް ޙަމްދު ކުރަން. އަޅަމެން ވާގި އެދެނީ އެކަލާނގެ ޙަޟްރަތުންނޭ. އަދި ހިދާޔަތުގެ މަގު ދެއްކުމަށާ، އަޅަމެން ފާފަތައް ފުއްސެވުމަށް އެދި ދަންނަވަނީ ވެސް އެކަލާނގެ ޙަޟްރަތުންނޭ. ހަމަ ކަށަވަރުން މާތް ﷲ ފިޔަވާ ޙައްޤުވެގެން އަޅުކަން ކުރެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށާ، އެކަލާނގެއަށް ބައިވެރިޔަކު ނުވާކަން އަޅު ހެކިވަމެ. އަދި ހަމަ ކަށަވަރުން މުޙައްމަދުގެފާނީ އެކަލާނގެ އަޅާ ކަމަށާ، ރަސޫލާ ކަމަށް އަޅު ހެކިވަމެ. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެކަލާނގެފާނު މައްޗަށް ޞަލަވާތާ ސަލާމް ލައްވާނދޭ. އަދި މި ޞަލަވާތާ ސަލާމްގާ އެކަލާނގެފާނު އާލު އަޞްޙާބީން ޝާމިލް ކުރައްވާނދޭ. އާމީން. މާތް ﷲގެ އަޅުތަކުންނޭ، މާތް ﷲއަށް ބިރުވެތިވެ ތަޤްވާވެރިވުމަށް ތިޔަމާ އެންމެހާ ތަކުންނާއި، އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށް ވަޞިއްޔަތްކޮށް ނަޞޭޙަތްތެރިވަން. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، އެކަލާނގެއަށް ތަޤްވާވެރިވެ ޙައްޤުވެގެން ގޮތުގަ ތިޔަބައިމީހުން ﷲއަށް ތަޤްވާވެރިވާށޭ. އަދި މުސްލިމުން ކަމުގަ ވީ ޙާލު މެނުވީ ތިޔަބައިމީހުން މަރުނުވާ ހުށިކަމެއް. މުސްލިމް އަޚުންނޭ، އަޅުގަނޑުމެން ވަށައިގެންވާ މާހައުލު ބަވަނަވަމުން އަންނަ ދުނިޔެއަށް ނަޒަރު ހިންގާލާއިރު، ފެންނަމުން މިދާ ފިތުނަ ފަސާދައާއި މުންކަރާތްތައް އާއްމުވެ ފެތުރިފައިވާ ހިތާމަވެރި މަންޒަރެއް. އިޞްލާޙު ކުރަން ފަށާނީ ކޮން ހިސާބަކުން ވެސް ނޭނގޭހާ ގިނަވެފަ، އޮޅުން ބޮޅުން ވެފައިވާ މަންޒަރެއް. އެހެން ނަމަވެސް، މި ހުރިހާ ކަމެއް ހައްލު ހޯދެން އޮތީ ހަމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ނަފްސުތަކަށް ވަރަށް ސާފުކޮށް ﷲ ތަޢާލާ ބަސްފުޅުތަކުން އެނގޭ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ. ހަމަ ކަށަވަރުން ބަޔަކު މީހެއްގެ ޙާލަތު އެބަޔަކު އަމިއްލައަށް ބަދަލު ކޮށްފުމަށް ދާންދެން ﷲ އެބައެއްގެ ޙާލަތު ބަދަލެއް ނުކުރައްވާނެތެ. މުސްލިމް އަޚުންނޭ، މިއަދު މިއޮތް ހިތާމަވެރި މަންޒަރު ޙާލަތު ބަދަލު ކުރުމަށްޓަކާ އިޞްލާޙު ކުރުމާއެކު ފަށަންވީ ތިމާގެ އަމިއްލަ ނަފްސުން. އެތައް އުނި ސިފަތަކާއެކު ދިރިއުޅުން ވޭތުކުރަމުންދާ މުސްލިމު އަނެއް އަޚާ އިނގިލި ދިއްކުރުމަކާ ނުލާ، ތިމާގެ ނަފްސު އިޞްލާޙު ކުރަންވީ ކަންތައްތަކަކީ ކޮބައިތޯ ބަލާ ހިސާބު ކުރާށޭ. އެ ނުރަނގަޅު ކަންތައްތައް ކުރުން ދޫކޮށްލާ، ކުރަމުންދާ ރަނގަޅު ކަންތައްތައްވެސް އިތުރަށް ހަރުދަނާ ކުރުމާއެކު، އެކަންކަމުގަ ސާބިތުވެ ތިބެވޭތޯ ގަދައަޅާ މަސައްކަތް ކުރާށޭ. އަޅަމެންނީ އަޅަމެންގެ ނަފްސު އިޞްލާޙު ކުރުމަތީ ތިބޭ، އަދި އިބަ ﷲއަށް ގިނަގިނައިން ތައުބާވާ ބައެއްކަމުގަ ލައްވާނދޭ. މުސްލިމް އަޚުންނޭ، ކީރިތި މާތް ﷲ ނަބިއްޔާ މައްޗަށް ޞަލަވާތް ކިޔެވުމަށް މާތް ﷲ ވަނީ އަޅުގަނޑުމެންނަށް އަމުރު ކުރައްވާފައި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އެކަލާނގެ މައްޗަށް ޞަލަވާތާ ސަލާމް ލައްވާނދޭ. އަދި މި ޞަލަވާތާ ސަލާމްގަ އެކަލާނގެފާނު އާލު އަޞްޙާބީން ޝާމިލް ކުރައްވާނދޭ. އާމީން. اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء من أموات إنك سميع قريب مجيب الدعوات يا رب العالمين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. وأقم الصلاة، إن الصلاة تنهى عن الفحشاء والمنكر، ولذكر الله أكبر، والله يعلم ما تصنعون.